హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రాణి హౌస్ వైఫ్. నా ఛానల్ ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఈరోజు మీషోలో పర్చేస్ చేసిన వాషింగ్ మిషన్ లిక్విడ్ అండి, లFB కంపెనీ నుండి అండి. 5 లీటర్ 460 రూపీస్కే, చాలా తక్కువ ప్రైస్కే లFB లిక్విడ్ వచ్చిందండి మనకి. ఈరోజు దీని రివ్యూ చూద్దాం. ఇది వచ్చేసి lFB కంపెనీ నుండి ఇచ్చారండి. వాషింగ్ మిషన్ ఫ్రంట్ లోడు హైజానిక్ లిక్విడ్ డిటర్జెంట్ అని ఉందండి. ఫ్రంట్ లోడు ఇది స్మెల్ చాలా బాగుంది. దీని క్వాలిటీ బాగానే ఉందండి. 5 లీటర్స్ పెద్ద బాక్స్ వచ్చింది. ఇలా ఇక్కడ 5 లీటర్ దీని గురించి డీటెయిల్స్ ఉన్నాయండి. ఇక్కడ వచ్చేసి ఇలా వచ్చింది బాక్స్లో. ఇలా చూస్తే ఇంత పెద్దగా ఉన్నాయండి. ఇది చాలా వెయిట్ బాగా ఉన్నాయండి, 5 లీటర్స్ కాబట్టి. lFB అండి. ఇది క్యాప్ ఇలా వచ్చిందండి. స్మెల్ చాలా బాగుందండి. ఈ కంపెనీ చాలా బాగుంది. ఇది వాడినాక రివ్యూ చూద్దాం. బాయ్ ఫ్రెండ్స్.